對比啊，好強烈嘅對比。即係我睇唔過，而家我睇4個，即係睇唔過。我冇俾人話我聽你把聲啫，我做乜你覺得我即係突出咗咁你啊？我做乜嘢？分佢39歲嘅。季軍真係39歲。係咯。自己睇翻嚟好片啦，寫3點歌，成日都咩事都要爭，帶住個波，咁樣咩？但係全部咁樣，即係多範疇啲嘅，睇下樣但我好係是我。I love you， 一直在这里，baby， 我一直在愛你。可以啊 ，OK 啊 ，Thank you。大家好，我係黃建文先生。好開心今日嚟到同大家去分享我嘅一啲經歷啦。咁喺我分享前都想送一首歌俾大家嘅。咁呢首歌咧就喺以前比賽都唱過，但係呢首歌係即係我自己好中意嘅一首歌。咁係黃國倫嘅作品嚟嘅。咁就呢首歌係喺佢人生最低潮啦，即係低谷嘅時候就寫呢首歌。佢係點樣寫咧？佢係因為完全寫歌冇靈感，即係對一個創作人嚟講咧，即係都係幾難過嘅一件事啦，所以佢係禱告而得到呢首歌。呢首歌好出名，好多人知道啦，就係王菲演繹嘅《我願意》啦。咁希望大家鍾意。好。思念是一種很玄的東西，如影隨形，無聲又無息，出沒在心底，轉眼吞沒我在寂寞裡，我無力抗拒，特別是夜裡，想你到無法呼吸，恨不能立即朝你捆綁去，我大聲地告訴你，願意為你，我願意為你，我願意為你忘記我姓名，就算多一秒停留在你懷裡，失去世界也不可惜。我願意為你，我願意為你，我願意為你被放逐天際，只要你真心拿愛與我回應，我什麼都願意，我什麼都願意為你。我無力抗拒，特別是夜裡，想你到無法呼吸，恨不能立即將你捆綁去，我大聲地告訴你。
界也不可惜。我愿意为你，我愿意为你，我愿意为你被放逐天际。只要你真心，那爱我回应，我什么都愿意，我什么都愿意为你，我什么都愿意，我什么都愿意为你。嘅一首我願意。我如此污穢，我毫不美麗，像泥中的花朵，被踐踏至枯萎。人生仿似沒存在真諦，你何等尊貴，你無比壯麗，為何你竟選擇瀉磚降世，來尋找我，寧願撇下了一切。這是什麼的道理？上帝兒子竟親臨世上，甘願為我死。就算我曾淌着淚，狠心放棄自己，然而你卻說不會把我遺棄，超越人間的道理，十架代死的恩情，使這生重現傳奇。在昨天曾覺絕望，今天已全忘記，重新找到生存勇氣。這是無價的福氣，像我如此的卑微，終於可攀亦高飛。任樹上籠罩大地，滔滔狂潮泛起，亦昂首跨千里跟隨你步履，亦昂首跨千里跟隨你步履。冠軍，哇！好大張啊 ！OK， 恭喜晒林偉倫，對黃昏鄭日權。係見到黃建文開心啲。係咪先？係咪先？好，唔該。好啦，接住咧，好，跟住，好，接住我哋都邀請埋 LEGO， 我哋一齊去頒發我哋嘅獎狀，一齊影相打下照。